各位客家鄉親朋友，大家好！𠊎係黃炳奎老師。今晡日啊，𠊎愛教大家仰般做肌力訓練吼。肌力訓練開始之前啊，𠊎等愛先做燒身運動吼，分身體燒起來、熱起來，恁樣𠊎等个筋頭啊，正毋會繃著、扭著。好，開始愛做燒身運動咧。好，腳踝，一、二、三、四、五、六、七、八、九、10。換右片，一、二、三、四、五、六、七、八、九、10。換膝頭，一、二、三、四、五、六、七、八、九、10。換片，一、二、三、四、五、六、七、八、九、10。好，換腰身這片吼。一、二、三、四、五、六、七、八、九、10。換片，一、二、三、四、五、六、七、八、九、10。好，背囊个肌肉拉一下，一、二、三、四、五、六、七、八、九、10。換片，一、二、三、四、五、六、七、八、九、10。頸根个肌肉，一、二、三、四、五、六、七、八、九、10。換片，一、二、三、四、五、六、七、八、九、10。大家做當好，有試著身體有熱熱、燒燒，好，𠊎等做得開始做肌力訓練咧。熱身運動結束忒咧，𠊎等个身體啊，試著燒燒，吼，軟軟啊，𠊎等做得開始啊，做得開始做肌力訓練吼。今晡日啊，𠊎等愛做个係背部个背囊个肌肉吼，背囊个肌肉訓練吼，𠊎等愛仰般做呢吼？𠊎等愛調整𠊎等自家个背吼，背囊个肩胛骨吼，做毋得，肩頭做毋得徛起來，愛摎佢撳下去吼，肚屎愛用力，背囊愛打直來，吼，屎朏毋愛夾絚吼。𠊎等第一動作愛做个Y个動作吼，背囊打直吼，肩胛骨夾起來，恁樣做吼。該英文字母个Y，吼，顛倒銜接吼，該W吼，做一個收縮，所以會做起來恁樣，Y W Y W恁樣个動作。好，看恁樣做，好，身體企正，肚屎用力，屎朏夾絚吼，手徛起來，英文字母个Y，吼，W夾起來，Y W，嘿，Y W吼，肩頭啊，做毋得徛起來哦，吼，愛撳下去，夾絚吼，手徛起來，Y W Y W吼，對這片看，看較清楚兜仔吼。英文字母个Y，手徛起來，背囊打直，W Y W Y W Y W吼，𠊎等開始做了吼。肚屎用力，吼，身體啊愛企正，吼，背囊愛夾等吼，屎朏愛夾等，吼，手徛起來。Y吼，W一到吼，Y W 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 Y吼，W Y W Y W Y W吼，過三到，Y W Y W Y W，吼，大家做到當好哦。第二隻吼，𠊎等愛把動作過升級吼，強度過來，較來較高兜仔吼。身體啊，吼，好，膝頭哦，微微的彎曲哦，身體啊，背囊哦，打直45度吼。屎朏啊，輕輕仔擎起來吼，呈現這個姿勢吼。啊，手吼，共樣愛做YW吼，來，手擎起來，好，Y，好，W，Y，W，好，Y，W，好，來下去，Y，W，好，五、六、七、八、九、10，好，換片來做。好，身體企正，肚屎用力吼，屎朏甩，後背甩過來，肚屎用力，好，手擎起來，Y，好，W吼，愛夾絚哦，背囊个肌肉愛夾絚，Y，W，好，兩到咧吼，三、四、五、六、七、八、九、10。好，老師啊，愛摎這動作吼，過升級吼，用單邊吼，單手來做吼，恁樣啊，背囊个肌肉啊，正會拉到較多。仰做咧吼，身體跍下去吼，背囊吼，45度吼，右片吼，手擎起來，身體拉正來吼，好，用單臂去做个YW吼，來，YW夾絚，過放轉去，YW夾絚，過放轉來吼，來，第三、四、五、六、七、八、九、10，好，停等一下吼，停等一下吼，10、九、八、七、六、五、四、三、二、一。好，大家做到當好哦，好，身體，好，你調一下，好，調一下吼，換片吼。身體企正來吼，肚屎用力，背囊打直，吼，屎朏吼，跍下去，吼，身體45度吼，將你个左手吼，擎起來，吼，英文字母的Y吼，單邊吼，來Y吼，W拉下來，行去，二，上去，三，上去，四，上去，五，上去，六，上去，七，上去，八，上去，九，上去，10，停一下，忍耐一下，10、九、八、七、六、五、四、三、二、一。好，大家做到當好哦。這背囊个肌肉啊，有練到啊，吼，正毋會背鼓鼓个吼，吼，行路啊，吼，較直吼，著衫褲乜較好看吼。背囊有肌肉啊，正毋會造成這五十肩吼，肩頭正毋會向前傾吼，恁樣背鼓鼓个對身體都毋好。吼，所以一定愛練背囊个肌肉吼。好，先生過做一擺吼。好，換向該片，吼，身體企正，肚屎用力吼，45度个背囊。好，屎朏，後背吼，固定好來吼。來，右手擎起來。好，擎起來哦，好，來，拉下來，一，上去，二，上去，三，上去，四，上去，五，上去，六，上去，七，上去，八，上去，九，上去，10，好，停等一下，好，背囊夾絚吼，夾絚夾絚，10、九、八、七、六、五、四、三、二、一，換片吼，換片過做一遍，吼，左手哦，來來，身體企正，肚屎用力，好，跍下去，好，打直45度哦，好，手，左手擎起來，好，身體穩定哦，好來，一，拉下來，上去，好，二，上去，好，三，上去，四，上去，五，上去，六，上去，七，上去，八，上去，九，上去，好，10，好，停等一下，忍耐一下哦。手搓啊兜兜仔，肚屎用力，好，10、九、八、七、六、五、四、三、二、一。好，尞一下，大家做當好，有試著若背囊个肌肉啊，吼，這位吼，痠軟啊、絚絚啊，恁樣就著了吼，表示若个肌肉啊有用力个拉等吼，出力吼。好，恁樣第二隻動作係T摎A吼，英文字母个T摎A吼，共樣吼，身體愛先，背囊打直，屎朏坐下來吼，身體打直吼，英文字母个T吼，A，T，A吼，老師換片吼，分大家看吼，恁樣仔，好，肚屎用力坐下來吼，Y，毋係，T吼，歹勢吼，A，T，A，T，A，背囊个肌肉啊，愛夾等夾絚吼。哦，恁樣來做一擺哦。好，第二片看，看較清楚兜仔。哦，坐下去，背囊肚屎用力吼，來，T，哎，A，T，A，T，A，T，A，大家做當好，T，A，T，A，T，A，好，停，好，停等一下，10秒鐘吼，10、九、八、七、六、五、四、三、二、一，換片吼，換到這片來哦。你過做一擺吼，來，肚屎用力吼，背囊打直，45度，好，坐下來吼，來，T，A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 ，好，停等一下，10秒鐘吼，10、九、八、七、六、五、四、三、二、一。好，大家做到當好哦。你吼，盡後一擺哦，愛摎這YWTA吼，鬥起來吼，做一擺吼。看仰仔做哦，好。肚屎用力吼，坐下去，背囊打45度吼。好，來哦，Y，係，恁樣，W，吼，毋好放忒，T，係，A，當好，來，徛起來，Y，W，T，A，Y，W，T，A，Y，W，T，A，盡後一擺囉，Y，W，肚屎用力，T，A，好，大家做當好吼，好，手揮一下，揮一下吼，好，繃一下自家个背囊个肌肉吼，向前，一、兩、三、四、五，好，六，好，後背哦，來，一、二、三、四、五、六，踏步行路吼，調整一下自家个呼吸哦，恁樣來尞一下。